สวัสดีครับ มื้อนี้ผมกล้องน้อยครับ สิมารีวิวโหวดครับ อันนี้เป็นโหวดที่ผมซื้อมานะครับ อยู่ทางเซเว่นนะครับผม อยู่ ปตท. ครับ อันนี้เป็นโหวดตัวละ 150 ครับ นี่ โหวดตัวนี้ตัวละ 150 ครับ มีโน้ตให้เฮาเบิ่งพร้อมครับ อันนี้นะ ก็สิเป็น น่าจะเป็นโหวดนครพนมครับนี่ ลองฟังเบิ่งครับ เสียงออกเป็นใด ก็สิประมาณนี้ครับ ลองเป่าเกินสาวน้อยเบิ่งครับ ก็พอใช้ได้ครับพี่น้อง ผู้ใดอยากลองเล่นก็ลองหาซื้อมาเล่นเบิ่งครับ พอเป่าได้ครับ เสียงดีครับ ก็บ่กินลมคักปานใด ตัวใหญ่ครับ โอเคครับผม